샤오미 미지아 탁상용 선풍기. 오늘은 샤오미에서 미지아 브랜드로 처음 나온 탁상용 선풍기를 소개해줄게. 처음인데 당연히 잘 만들었겠지. 디자인은 깔끔하고 깜찍해. 고깔 위에 선풍기를 올려둔 것 같은 모습인데 펜시 제품 같은 느낌도 있어. 이 선풍기는 내부에 4000mAh 배터리가 들어있어서 무선으로 최대 18시간까지 사용할 수 있어. 캠핑 갈 때 가지고 가면 좋을 것 같아. 크기도 작아서 선풍기로 사용할 수 있을 것 같은데 잡는 게 좀 불편하고 많이 무거워. 선풍기로 사용할 수 있지만 팔이 좀 아프지. 선풍기 날개는 실업이라 작아도 바람이 시원하게 멀리까지 퍼지고 버튼을 돌리면 풍속도 4단계로 조절할 수 있어. 회전 기능도 있는데 좌우 90도까지 회전이 되고 선풍기 헤드를 올리면 이렇게 에어서큘레이터처럼 사용할 수도 있어. 기능이 나쁘지 않지. 탁상용 선풍기의 고질적인 단점은 소음인데 이 선풍기는 사무실이나 아이가 있는 집에서도 사용할 수 있을 만큼 조용해. 디자인, 성능, 안정성까지 빠질 게 없는 탁상용 선풍기야.